హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు శివ ఎలక్ట్రీషియన్. ఫ్రెండ్స్, ఇది హై స్పీడ్ ఫ్యాన్ రిమోట్ కంట్రోల్తో వస్తుంది. ఇది ఏమైందంటే మనకి ఫ్యాన్ తిరుగుతుంది, కానీ తిరిగేటప్పుడు పంప్ అన్నది పడుతుంది, అంటే సౌండ్ రావడం ఇలాంటిది జరుగుతుంది. ఆ కంప్లైంట్ ఏంటన్నది మనం ఇప్పుడు చూద్దాం. ముందుగా టెస్ట్ ల్యాంప్ చూసుకుని చెక్ చేద్దాం. సప్లై అన్నది మనం ఇలా పెట్టుకుని చూడాలి. ఓకే, టెస్ట్ ల్యాంప్ అయితే బాగా వెలుగుతుంది. ఇప్పుడు అసలు కంప్లైంట్ ఏంటన్నది మనం ఇప్పుడు ఒకసారి ప్లగ్ పెట్టి చూద్దాం. దీని బ్యాక్ సైడ్ చూసుకుంటే గ్లాస్ తోటి ఉంటుంది. మొత్తం ఇండికేటర్లు 6 ఇండికేటర్లు ఉంటాయి. లోన పవర్ రాగానే ఇండికేటర్లు అన్నీ ఒకసారి బ్లింక్ అవుతాయి. చూస్తున్నారు కదా, ఫ్యాన్ కూడా ఎత్తుకుంది. అయితే ఇది తిరిగేటప్పుడు అన్నది సౌండ్ రావడం జరుగుతుంది. ఇది లైట్ స్టెప్ 1, స్టెప్ 2, అలానే స్టెప్ 3, స్టెప్ 4, స్టెప్ 5. మొత్తం లైట్లన్నీ బ్లింక్ అవుతుంది. ఫ్యాన్ కూడా మనకి స్పీడ్గా తిరుగుతుంది, కానీ తిరిగేటప్పుడు డిస్టర్బెన్స్ ఎక్కువ వస్తుంది అన్నమాట. అది ఎందువల్ల వస్తుందో చూద్దాం. దీని బేరింగ్లు ఏమైనా కంప్లైంట్ వచ్చినాయో. అలానే దీని బేరింగ్లు చూసుకుంటే మన మామూలు ఫ్యాన్తో చూసుకుంటే దానికి కింద ఒకటి పైన ఒకటి 2 బేరింగ్లు వస్తాయి, కానీ దీనికి కింద ఇండికేటర్ వచ్చింది. అలానే దీని సెన్సార్లు అన్నీ కింద ఉన్నాయి కాబట్టి దీని కింద బేరింగ్లు లేవు. దీని బేరింగ్లు అన్నీ పైనే ఉంటాయి. 2 బేరింగ్లు కూడా పై సైడే ఉంటాయి. అవన్నది ఇప్పుడు చూద్దాం. అలానే ఈ రిమోట్లో ఆప్షన్ చూసుకుంటే దీని సెన్సార్ అన్నది చాలా ఫాస్ట్గా రిసీవ్ చేసుకున్నది రిమోట్ తోటి. ఇది నైట్ మోడ్, స్లీప్ మోడ్ అనమాట. చూసారు కదా, వెంటనే తీసుకున్నది. అలానే మనకి రిమోట్లో కూడా ఒక ఇండికేటర్ ఉంది. రిమోట్ వర్క్ చేస్తుందా లేదని చూడడానికి కూడా రిమోట్లో ఇండికేటర్ ఉంది. అలానే ఈ ఫ్యాన్ రిపేర్ చేసేటప్పుడు కూడా దీని గురించి మొత్తం మీకు ఎక్స్ప్లెయిన్ చేస్తాను. అంటే దీని బాడీ మొత్తం ఒక్కో పార్ట్ల కింద ఓడదీసి లోపల ఏమేమి ఉంటాయో ఏంటి అన్నది మీకు చూపిద్దామని అనుకుంటున్నాను. ఈ వీడియో నచ్చితే కనుక ఫ్రెండ్స్ తప్పకుండా లైక్ చేయండి. అందరూ వీడియో చూసి వెళ్ళిపోతున్నారు, కానీ ఒక్కరు కూడా లైక్ చేయడం లేదు. ప్లీజ్ ఫ్రెండ్స్, అందరూ లైక్ చేస్తారని అనుకుంటున్నాను. చూసారు కదా, ఫ్యాన్ పట్టింది. అలా ఎందుకు పడుతుంది, బేరింగ్లు కానీ ఏమైనా కంప్లైంట్ వచ్చినాయా లేదంటే ఇంకా ఏదన్నా అదర్ కంప్లైంట్ ఏమైనా ఉందో చూద్దాం. అలానే మనకి కండెన్సర్ ప్లేస్లోనూ కండెన్సర్ అన్నది లేదు కదా, ఈ బాక్స్ ఉంది. ఈ బాక్స్లో కూడా ఏముంది ఏంటన్నది ఓడి తీసి అది కూడా మీకు చూపిస్తాను నేను. వీడియోని అయితే కొంచెం ఫాస్ట్ ఫార్వర్డ్ చేస్తాను మీకోసం. ఇక్కడ మనం చూసుకుంటే ఇక్కడ ఒక ఫ్లగ్ ఉంది. అలానే ఫ్లగ్కి 2 వైర్లు ఉన్నాయి, బ్లాక్, రెడ్. మన పాత ఫ్యాన్లో చూసుకుంటే మనకి బ్లాక్, రెడ్, ఎల్లో ఈ 3 వైర్లు అన్నది వస్తుంది. కానీ ఇక్కడ నుంచి డైరెక్ట్ మనకి బాడీ నుంచి 2 వైర్లు వచ్చినాయి, బ్లాక్, రెడ్. అంటే ఫేస్ న్యూట్రల్ మాత్రం వచ్చింది. మనకు ఆ ఎల్లో వైర్ అన్నది రాలే. ఆ ఎల్లో వైరు కండెన్సర్గానే ఉంది. ఆ ఎల్లో వైర్ కండెన్సర్గా ఉంటుంది కదా, అది ఇందులో ఉందో లేదో మనం చూద్దాం. ఈ వీడియో అన్నది మీకు కొంచెం ఫాస్ట్ ఫార్వర్డ్ చేస్తాను. ఇది వడ్డీ అని టైం పడుతుంది కాబట్టి. మనం ఇక్కడ చూసుకుంటే బ్యాక్ సైడ్ ఫ్యాన్లు అన్నది ఈ గ్లాస్ ఉంది కదా, ఈ గ్లాస్ అన్నది తిప్పితే వచ్చేద్ది మనకి. ఈ గ్లాస్ మీకు తిప్పి ఇంపి చూపిస్తాను. ఇది మన పాత ఫ్యాన్లతో చూసుకుంటే ఇది ఊడదీయడానికి చాలా ఈజీగా ఉందన్నమాట. లోన్ అయితే మ్యాగ్నెట్, అలానే వైనింగ్ కిట్, దీనికి ఒక మదర్ బోర్డు, ఇవన్నీ ఇక్కడ ఇవ్వడం జరిగింది.
కానీ ఈ సాఫ్ట్ అనేది బయటకు ఎలా తీయాలన్నదే మీకు ఇప్పుడు చూపిస్తాను. దీనికోసం మీరు ఏం చేయాలంటే నూపునేరు ఉంటుంది కదా, దాన్ని తీసుకుని తీయాలి. నా దగ్గర ఏమో మామూలుది ఉంది, దీంతో కొంచెం కష్టంగా ఉంటుంది. మీ దగ్గర ఇంకా ఇలాంటి వేరే మోడల్స్ చాలా ఉంటాయి, మన బైక్ బేరింగ్లు తీసే నూపునేరు టైపు, వాటితో అయితే మీకు ఈజీగా వస్తుంది. ఈ మదర్ బోర్డు ఏదైతే ఉందో ఆ సెన్సార్ బోర్డు, దాన్ని ఒకసారి ఓడదీసి మీకు చూపిస్తాను, దాని లోపల ఎలా ఉందా ఏంటి అన్నది. దీని బాడీ చూసుకుంటే ఫుల్ మ్యాగ్నెట్ ఫ్రెండ్స్. అలానే ఆ కోర్కి ఏదైతే ఉందో వైరింగు, అది మొత్తం ఫుల్ కాపరు. అలానే హెవీ గేజ్ ఉన్న వైర్ అనమాట. మన మామూలు ఫ్యాన్లు చూసుకుంటే అలా లాగితే తెగిపోతాయి, కానీ ఇది అది ఆ టైప్ కాదు ఫ్రెండ్స్. ఇది చాలా హార్డ్గా అన్నది ఉంది, చాలా హెవీ వైర్ కూడా, గేజ్ ఎక్కువ. బోర్డుకి చిన్న చిన్న స్క్రూలు అయితే ఉన్నాయి మనకి 3 వైర్లు తీయడానికి. దానికోసం అయితే మన స్క్రూ డ్రైవర్ కానీ టెస్టర్ కానీ ఏం పనిచేయవు. దానికోసం మన మొబైల్ది స్క్రూ డ్రైవర్ ఉంటుంది కదా, దాన్ని ఉపయోగించాలి. నా దగ్గర అయితే ఆల్రెడీ ఒక సెట్ ఉంది. ఒకవేళ మీ దగ్గర కానీ ఇలాంటి ఫ్యాన్ కంప్లైంట్కి వచ్చినప్పుడు, లేకపోతే మీరు కూడా సెట్ తీసుకుని ఉంచుకోండి ఫ్రెండ్స్. మన స్క్రూ డ్రైవర్ కూడా పట్టినంత చిన్న స్క్రూ అనమాట అవి. కరెక్ట్గా మన మొబైల్ స్క్రూ డ్రైవర్కి కరెక్ట్గా సెట్ అయిన స్క్రూలు అవి. పాయింట్ మార్చాలి. నా దగ్గర స్టార్ బిట్ ఉన్నది, ఫ్లాట్ బిట్ అనేది పెడతాను. వాడు స్టార్ కూడా ఇవ్వలేదు, ఫ్లాట్లో ఇచ్చాడు. ఆ ఫ్లాట్ అన్నది పెడతాను ఇప్పుడు. ఫ్లాట్ బిట్ అన్నది తీసుకున్నాను. దీన్ని ఇలా పెట్టి టైట్ వేసుకోవడమే, మనకి ఈజీగానే ఉంటుంది ఇది ఫిట్టింగ్ కూడా. నాకు ఇది 100 రూపీస్కి అయితే వచ్చింది. ఇది ముందుగా ఈ వైర్లు ఏవైతే ఉన్నాయో ఆ వైర్లు తీసేద్దాం. మనకి ఇక్కడ నేను నింపేది అయితే రెడ్ వైరు, దాని పక్కన ఎల్లో, దాని పక్కన బ్లాక్ ఉంది. 3 వైర్లు. ఆ 3 వైర్లు తీసిన తర్వాత ఈ బోర్డు అనేది తప్పిద్దాం. ఓకే, తర్వాత జాయిగా ఇది చాలా హార్డ్గా ఉంది ఫ్రెండ్స్. మీ దగ్గర కంపల్సరీ నూపునేరు ఉండాలి. నా దగ్గర లేదు కాబట్టి ఇబ్బంది పడుతున్నాను. మీరు అలా కాకుండా అది ఉంటే దాని ద్వారా ఈజీగా తీసుకోవచ్చు. వేరే నూపునేరు చూసారు కదా, ఇది వంగిపోయింది తీసేటప్పుడు. నెక్స్ట్ దీని లోపల ఒక స్ప్రింగ్ ఇచ్చాడు. మనకి పాత ఫ్యాన్లో చూసుకుంటే దానికి కింద సైడ్ ఉంటుంది స్ప్రింగు, దీనికి పై సైడ్ ఇచ్చాడు. ఇప్పుడు ఇక్కడ చిన్న వాచర్ ఒకటి ఉంది, ఆ వాచర్ కూడా తీసేద్దాం. దీన్ని ఇలా కొట్టేయండి, కొట్టేస్తే ఈజీగా వచ్చేద్ది. జాగ్రత్త, దీని దగ్గర ఏ వైరు కూడా కట్ అవ్వకుండా పడుతుంది. ఓకే, మొత్తానికి అయితే వచ్చింది ఫ్రెండ్స్. లోపల మ్యాగ్నెట్ అలానే బేరింగ్లు చూసుకోండి. మ్యాగ్నెట్ కూడా మనకి మొక్కల కింద అతికించారు. బేరింగ్లు అయితే బాగానే ఉన్నాయి ఫ్రెండ్స్, బేరింగ్లు ఏ సౌండ్ లేదు. మనకి సౌండ్ అన్నది ఎక్కడ వస్తుందంటే, మనకి సాఫ్ట్ ఏదైతే ఉందో సాఫ్ట్ కొద్దిగా అరిగింది ఫ్రెండ్స్. అరగడం వల్ల అది సౌండ్ అన్నది రావడం జరుగుతుంది. అలానే ఇక్కడ ఏవో కొన్ని మార్కులు ఇచ్చాడు, అవేంటి నాకు అర్థం కాలేదు. మీకు కనుక తెలిస్తే కామెంట్ చేయండి. దీని వైనింగ్ అయితే మొత్తం ఇలా ఉంది ఫ్రెండ్స్. చూసారా వైర్ అన్నది ఎంత లావు ఉందో. దీని బోర్డు, అలానే బోర్డు దీని మీద ఉన్న మొత్తం అన్నీ చూడండి. మీకు బాగానే కనిపిస్తుందని అనుకుంటున్నాను. అలానే మీలో ఎంతమంది ఇలాంటి ఫ్యాన్లు, మన ఎలక్ట్రీషియన్లు ఎవరైతే ఉన్నారో ఇలాంటి ఫ్యాన్లు ఎంతమంది రిపేర్ చేశారు అన్నది కూడా కామెంట్ చేయండి. నేనైతే ఇలాంటి ఫ్యాన్ రిపేర్ చేయడం ఇది రెండోసారి. ఇంతవరకు ఎప్పుడైనా సరే మామూలు ఫ్యాన్ రిపేర్ చేసేవాడిని, ఇది రెండోసారి వచ్చింది. మీకు కూడా ఒకసారి చూపించాలనిపించింది, అందుకని ఈ వీడియో తీశాను.
దీని లోపల చూసుకుంటే ఏదో మొత్తం ఒక సౌండ్ సిస్టంలో ఉన్న యాంప్లిఫైర్లో ఉన్న మదర్ బోర్డులన్నీ దీంట్లోనే ఉన్నట్టుంది. మనకు అలానే చూసుకుంటే కింద బేరింగ్ పై బేరింగ్ 2 బేరింగ్లు ఉన్నాయి ఇందులోనే. 2 ఒకసాటే పెంచాడు. మనకు ఇలా ఒక బేరింగ్ పెడితే సరిపోద్ది, అలాంటిది 2 బేరింగ్ పెట్టాడు, ఎందుకో నాకు అర్థం కాలేదు. బేరింగ్లో కూడా ఏ సౌండ్ రావడం లేదు ఫ్రెండ్స్. మనకు సౌండ్ అయితే ఏదైతే ఉందో ఆ సాఫ్ట్ మీదే వస్తుంది, లేదంటే మ్యాగ్నెట్ అన్న టచ్ అవుతుందేమో, అది కూడా ఒకసారి చూస్తాను. బేరింగ్ అన్నది స్మూత్గా ఉంది ఫ్రెండ్స్. కింద బేరింగ్ కూడా స్మూత్గానే ఉంది. బేరింగ్లో అయితే అలాంటి ప్రాబ్లం లేదు. ఓకే, నేనైతే పక్కన పెట్టేస్తున్నాను. అది మన కండెన్సర్ టైప్ ఒక కాయిల్ ఇచ్చాడు కదా, ఆ కాయిల్లో ఒక బోర్డు అన్నది ఉంది. అది ఎలా ఉంటుంది ఏంటి అన్నది మీకు ఇప్పుడు చూపిస్తాను. ఫస్ట్గా చూసుకుంటే మనం ఇక్కడ 3 స్క్రూలు ఉన్నాయి. స్క్రూలు అన్నది తీసేద్దాం. ఓకే, లాస్ట్ స్క్రూ అన్నది తీసేస్తున్నాం. ఫైనల్గా డోర్ అయితే తీసాం. లోన్ బోర్డు చూసుకుంటే ఈ విధంగా ఉంది. మీకు మొత్తం బోర్డు అనేది దింపి చూపిస్తాను. ఇంకా లోన స్క్రూలు ఉన్నాయి, ఆ స్క్రూలు కూడా తీసేసి చూపిస్తాను. ముందుగా స్క్రూలు కూడా ఇంపేద్దాం. ఇందులో కండెన్సర్ అయితే లేదు, దీనికి కూడా మదర్ బోర్డు ఇచ్చాడు. ఇక ఇదే మనకు కండెన్సర్ లాగా వర్క్ చేస్తుంది. ఇందులో చూసుకుంటే ఐసీలు, అలానే చిన్న ట్రాన్స్ఫార్మర్లు ఇవన్నీ ఉన్నాయి. మీకు మొత్తం బోర్డు అంతా ఒకసారి తీసి బయటకు తీసి చూపిస్తాను. చూడండి ఫ్రెండ్స్, బోర్డు అయితే ఇలా ఉంది. మొత్తం 2 బోర్డులు, కింద అది మనకి ఇండికేటర్ ఉన్న బోర్డు ఒకటిను, నెక్స్ట్ మన కండెన్సర్ టైప్లో ఒక బోర్డు. ఇది చూసుకుంటే ఒక మినీ ట్రాన్స్ఫార్మర్ లాగా ఉంది. మొత్తం చూస్తున్నారు కదా, దీని మీద చిన్న చిన్న కాయిల్స్ మొత్తం అన్నీ. మన పాత ఫ్యాన్లో చూసుకుంటే వైరింగ్ కాలిపోతే కోర్ మార్చుకోవడం అలాంటి సింపుల్గా అయిపోతాయి. కానీ ఇలాంటి ఫ్యాన్లో రిపేర్ వచ్చిందంటే ఇందులో ఏ కాయిల్ వేసిపోయినా ఏమైనా పెద్ద సమస్య మనకి రిపేర్ చేయడానికి. ఏ కాయిల్ పోయింది ఏంటన్నది మనం చెక్ చేసుకుని ఆ కాయిల్ తీసి మళ్ళీ నెక్స్ట్ కాయిల్ చేంజ్ చేయాలి. అప్డేట్ అనుకుంటాం, కానీ అప్డేట్ కూడా మనకి ఈ విధంగా రిస్కే. ఇదేంటంటే కస్టమర్ల సాటిస్ఫాక్షన్ ఉంటుంది, కానీ మనం రిపేర్ చేయాలన్నప్పుడు మనకి చాలా ఇబ్బంది అవుతుంది. మన పాత ఫ్యాన్లో చూసుకోండి, పైన బేరింగ్ కింద బేరింగు ఆ రెండిట్లు లేకపోయినా ఈజీగా తీసి మార్చేస్తాం పొలర్తోటి. లేదా ఒకవేళ కోర్ ఏదైనా కాలిపోయిందంటే ఆ కోరుని తీసి వేరే కోర్ వేయడమో, లేదంటే దానికి సాల్డరింగ్ చేయడమో చేసి అలానే బిగించేసి కండెన్సర్ కూడా ఒకసారి చెక్ చేసి పెట్టేస్తాం. దీంట్లో చూసుకుంటే మనకి కండెన్సర్ లేదు, అలానే మొత్తం ఇవన్నీ కాయిన్స్, ట్రాన్స్ఫార్మర్ ఐసీలు, మెయిన్ ఐసీలు ఉన్నాయి, కింద ఎల్ఈడి ఇండికేటర్లు ఉన్నాయి, సెన్సార్ ఉంది. ఇవన్నీ మళ్ళీ ఇందులో ఒక్కటి పోయినా మనకు ఫ్యాన్ అన్నది సరిగ్గా వర్క్ చేయకపోవచ్చు. ఇవన్నీ మనం తీసి మార్చాలంటే మనకు పెద్ద తలపోటు, ఇంకా చూసుకోక్కర్లేదు. మనం ఈ మెయిన్కి ఇది బోర్డు కంప్లైంట్ వచ్చినప్పుడు మనం చెక్ చేసుకోవడానికి మనం బోర్డు కంప్లైంట్ వచ్చినప్పుడు మల్టీమీటర్తో చెక్ చేసుకోవాలి. అలానే చూసుకుంటే ఇక్కడ మనకు మొత్తం మ్యాగ్నెట్తో ఇచ్చాడు. మనం ఈ స్క్రూలు అనేది ఫిట్టింగ్ చేసేద్దాం. దీన్ని ఎలాగ అయితే ఉందో మనం అలానే ఫిట్టింగ్ చేసేద్దాం. ఫిట్టింగే కాబట్టి ఫాస్ట్ ఫార్వర్డ్ చేసేస్తాను మీకోసం, వీడియోలో ఎంత ఎక్కువైపోతుంది కదా.
అలానే మనం కోర్ తోటి బోర్డు ఏ విధంగా విడదీసామో మళ్ళీ అదే విధంగా ఫిట్టింగ్ చేసేద్దాం, దీన్ని ఏమీ ఖరాబ్ చేయకుండా మనం. దీనికి 3 స్క్రూలు ఇచ్చాడు కదా, 3 స్క్రూలు ఫిట్టింగ్ చేసేద్దాం. మనం చివరిసారిగా బేరింగ్లు కూడా ఒకసారి చెక్ చేసుకుందాం. బేరింగ్లు కూడా బాగానే ఉన్నాయి ఫ్రెండ్స్, మనకైతే ఏ కంప్లైంట్ లేవు బేరింగ్లను. లేదంటే బేరింగ్లు చేంజ్ చేసేది. ఈ మ్యాగ్నెట్ మళ్ళీ ఇప్పుడు మామూలుగా పెట్టేది యథాస్థితిలో. ఈ కోర్లోకి మనం ఇది మ్యాగ్నెట్ అనేది ఇలా గంటగానే ఆటోమేటిక్ అదే లాగేసుకుంది, మనం ఏం చేయకుండానే. ఎందుకంటే అది ఫుల్ మ్యాగ్నెట్తో వచ్చింది కాబట్టి. ఒకసారి తిప్పి చూస్తున్నాను, మనకి ఎలాంటి సౌండ్ కూడా లేదు, బాగానే ఉంది. మనకి సౌండ్ అన్నది ఎప్పుడు వస్తుందంటే మీకు అది కూడా చూపిస్తాను నేను. మ్యాగ్నెట్ కొంచెం లైట్గా రాసుకుంటుంది ఇక్కడ. ఇది ఏసీ నుంచి డైరెక్ట్ డీసీ వోల్టేజ్ కాబట్టి మనం మ్యాగ్నెట్ తిప్పగానే లోన్ లైట్లు అనేది బ్లింక్ అవుతాయి. మీరు అది కూడా ఒకసారి చూడొచ్చు, మీకు సరిగ్గా గమనించారో లేదో. లైట్లు అన్నది బ్లింక్ అవుతుంది, మనం ఇంక ఏ పవర్ అన్నది ఇవ్వలేదు దానికి. మనం మ్యాగ్నెట్ తిప్పగానే మొత్తం లైట్లు అన్నీ బ్లింక్ అవుతున్నాయి. ఆ బ్లూ కలర్లో వెళ్ళడం మీకు కనిపించవచ్చు. ఓకే, ఇంక మనం ఈ ఫ్యాన్లు అన్నది బిగించేద్దాం. పై గ్లాస్ ఉంది కదా, అది కూడా. ముందుగా దీనిది అయితే ఈ స్ప్రింగ్ యాడ్ చేద్దాం.
ఓకే, మనకి ఆ లాక్ అన్నది కూడా ఫిట్టింగ్ అయిపోయింది. మీరు ఒకసారి గమనించవచ్చు ఈ లాక్. మీకు కనిపిస్తుందని అనుకుంటున్నాను. అలా ఫిట్టింగ్ అయిపోయింది. ఆ ఫిట్టింగ్ అయినప్పుడే ఆ సాఫ్ట్ ఏదైతే అరిగిందో ఆ సాఫ్ట్ ఆ స్ప్రింగ్ కలిసి మనకి సౌండ్ అనేది కొంచెం రావడం జరిగింది. మనం ఒకసారి ఆయిల్ కరెక్షన్ అనేది కూడా ఒకసారి పెట్టి ఫ్యాన్ చెక్ చేసుకుందాం ఫ్రెండ్స్. నేను ఇప్పుడు ఆయిల్ అయితే కలుపుతాను. ఆయిల్ కలిపిన తర్వాత ఫ్యాన్ ఏ విధంగా తిరుగుతుంది ఏంటనేది మనం ఒకసారి చెక్ చేసుకుందాం. మనం ఒకసారి చెక్ చేసుకుందాం వైర్ పెట్టి. మనం ఫ్యాన్ అయితే ఆన్ అవడం జరిగింది. లైట్లు కూడా వెలుగుతున్నాయి. దీని సెన్సార్ అయితే ఎలా పనిచేస్తుందో, రిమోట్ స్పీడ్లు ఇవన్నీ ఒకసారి చూద్దాం. ఫ్యాన్ అయితే స్పీడ్గా తిరుగుతుంది. మన రిమోట్తో కూడా ఒకసారి ఆపరేటింగ్ చేద్దాం. స్టెప్ 1, స్టెప్ 2, అలానే స్టెప్ 3, స్టెప్ 4, స్టెప్ 5, హై స్పీడ్. మనకి మీడియంలో ఉన్నది హై స్పీడ్ అనమాట. ఇప్పుడు హై స్పీడ్లో అయితే తిరుగుతుంది. ఒకసారి లైట్లు ఆన్ చేద్దాం. మనకి లైట్లు ఆన్ అవడం వల్ల ఏంటంటే నైట్ టైము మన ఇంట్లో చిన్నపిల్లలు ఇలాంటి వాళ్ళు ఉన్నప్పుడు ఏమవుతుందంటే మనం బెడ్ లైటు అన్నది లేకపోతే ఈ లైట్లు అన్నది వేసి పడుకోవచ్చు. ఈ వీడియోని మీరు తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్.